అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు స్వాతి స్వరాజ్ ఛానల్. మీరు కనుక నా వీడియోని చూడడం ఇదే మొదటిసారి అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ని క్లిక్ చేయండి. అరేరే, ఈవేళ పాలు విరిగిపోయి ఏంటి అని ఎప్పుడైనా బాధపడ్డారా? అయితే ఇక నుంచి ఎప్పుడు అలా బాధపడకుండా చక్కగా ఇలా పన్నీర్ బాల్స్ని తయారు చేసుకొని రకరకాల కర్రీస్ని ప్రిపేర్ చేసుకోండి. లేట్ చేయకుండా ప్రాసెస్లోకి అయితే వెళ్ళిపోదాం. ఇలా విరిగిపోయిన పాలను ఏదైనా స్ట్రైనర్తో వడపోసుకోవాలి. పాలను ఎక్కువసేపు నిల్వ ఉంచినా, లేదు అంటే ఏదైనా పుల్లని పదార్థం వాటికి తగిలినా విరిగిపోతూ ఉంటాయి. ఇలా విరిగిన పాలలో ఆ పుల్లదనాన్ని తగ్గించడం కోసం ఒక 2-3 సార్లు చల్లని నీళ్ళతో శుభ్రం చేసుకుంటే పన్నీర్ అనేది చాలా టేస్టీగా వస్తుంది. ఈ విధంగా వాటర్ వేసుకున్న తర్వాత ఏదైనా స్పూన్తో కానీ లేదు చేత్తో అయినా సరే కలుపుకున్నట్టయితే పాలలో ఉండే పుల్లదనం అనేది తగ్గిపోతుంది. ఈ విధంగా వడపోసుకున్న దాన్ని ఏదైనా కాటన్ క్లాత్లో వేసి అన్ని వైపులా క్లోజ్ చేసి ఒకసారి గట్టిగా ప్రెస్ చేసినట్టయితే ఇంకా ఇందులో ఉన్న వాటర్ లెవెల్ ఏదైనా ఉంటే పూర్తిగా తగ్గుతుంది. ఇంకా లోపల కొద్దిగా వాటర్ అనేది ఉంటుంది కాబట్టి దీన్ని ఏదైనా ఒక ప్లేస్లో ఉంచి దానిపై కొద్దిగా బరువును పెట్టి ఒక 2-3 గంటల పాటు వదిలేసామనుకోండి, మొత్తం అందులో ఉన్న వాటర్ అనేది పూర్తిగా తగ్గిపోయి మనకి పన్నీర్ రెడీ అయిపోతుంది. చూడండి, ఈ విధంగా ఓపెన్ చేసిన తర్వాత పన్నీర్ అనేది ఎలా వచ్చిందో, ఎలాంటి సందేహం లేకుండా పన్నీర్ అనేది చాలా చక్కగా తయారు చేసుకోవచ్చు. చూడండి, పన్నీర్ చాలా స్మూత్గా, సాఫ్ట్గా చాలా బాగా వచ్చింది. మనం ఈ పన్నీర్ని పీసుల్లాగా కట్ చేసుకోవచ్చు, డైరెక్ట్గా కర్రీస్లో యూజ్ చేసుకోవచ్చు. కాకపోతే మీకు పన్నీర్ బాల్స్ని చూపిస్తా అన్నాను కదా, దానికోసం పన్నీర్ని ఒక ప్లేట్లో తీసుకొని ఈ విధంగా స్మాష్ చేసుకొని బాగా కలుపుకోవాలి. ఎక్కడ పీసెస్లా లేకుండా బాగా స్మూత్గా వచ్చేలా కలుపుకోవాలి. కొద్దిగా మనం చేతితో ప్రెజర్ని యూజ్ చేసినట్టయితే ఇంకా బాగా సాఫ్ట్గా వస్తాయి. చూడండి, ఈ విధంగా బాగా కలిపిన తర్వాత మనకి ఎంతైతే క్వాంటిటీ కావాలో ఆ విధంగా తీసుకొని కొద్దిగా ఈ విధంగా ప్రెస్ చేసుకుంటూ 2 చేతుల మధ్య పెట్టి బాల్ లాగా తయారు చేసుకుంటే మనకి గులాబ్ జామ్ చేస్తాం చూడండి, ఆ విధంగా బాల్స్ లాగా తయారు చేసుకుంటే చాలా స్మూత్గా బాల్స్ అనేవి తయారైపోతాయి. ఈ పన్నీర్ బాల్స్ని మనం కర్రీస్లో యూజ్ చేసుకోవచ్చు, లేదు పన్నీర్ మంచూరియాగా అయినా సరే యూజ్ చేసుకోవచ్చు. ఈ బాల్స్ని ఏదైనా ఎయిర్ టైట్ బాక్స్లో ఉంచి ఫ్రిడ్జ్లో స్టోర్ చేసుకున్నట్టయితే చాలా రోజుల వరకు నిల్వ ఉంటాయి. అంతేనండి, ఎలాంటి సందేహం లేకుండా చాలా టేస్టీగా విరిగిపోయిన పాలతో పన్నీర్ బాల్స్ని చేసుకొని మంచి మంచి డిషెస్ని తయారు చేసుకోవచ్చు. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేస్తూ మీ సపోర్ట్ని అయితే తెలియజేయండి. మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.